오늘은 어떤 음악을 연주해볼까? 자네도 느껴지는가? 이 불길한 기운 서둘러 일어나야 영과 맞 우리가 물러서자. 온몸이 내가 찢겨나가는 기분. 멈추지 말고 붉은 내 용과 마주 주저하지 말게나. 내면의 깊이 깊이를 넘어선 의지. 그 본질을 아는 도망칠 곳은 용과 마주 다행이군. 자네의 도움 덕분에 안심하고 가겠네.
완 이제 마지막 조금만 더 힘을 내준다. 그들은 다닐 방법이 필요했지. 도망칠 곳은 이 기회 모든 걸 덮이고 있다. 모든 마력을 쏟아내서 난 이곳을 지켜내겠다. 이 정도 시간 넘어설 수 없다. 무엇도 구할 수 없을 그들은 가릴 방법이 필요했지. 존재만 고통이 그들의 의인을 바라주길 수많은 의인 속에서 본질을 놓쳐서 안 돼. 꿰뚫어보길 바라네. 그 안에 담긴 비극을 만들세. 자네 준비가 끝난 도망칠 곳은 기운이 요동치고 있다. 그자의 기운을 차원 너머로 몰아냈네. 안녕하세요. 세리아 키르민이라고 해요. 상공인 협의회 엘리브를 찾아주세요. 저는 항상 기다리고 있어요. 상공인 협의회 엘리브를 찾아주세요.